พี่น้องชาวไทยอีสานผู้มักม่วนที่เคารพครับ ขณะนี้พี่น้องกำลังให้เกียรติติดตามเบิ่งการแสดงสดๆ ครับ การฟ้อนการรำ เป็นลีลาของพระเอกหนุ่มนาฏศิลป์ท่านนี้ครับ แสดงออกถึงศิลป์ให้พี่น้องได้รับความม่วนความซื่น เป็นของฝากจากใจจริงของพระเอกหนุ่มสมจิต บ่อทอง มอบสู่อ้อมใจพี่น้องครับ สวดๆ ดังๆ ให้แน่ นี่คือการแสดงออกถึงศิลป์ครับ พี่น้องชาวไทยอีสานเขาฝากไว้นำแน่ การฟ้อนครบ 32 ท่าของพระเอกหนุ่มนาฏศิลป์ แต่ละท่าประยุกต์มาให้พี่น้องเข้ากับบทบาทการแสดงให้พี่น้องได้เบิ่งสลับสับเปลี่ยนกันไปเรื่อยๆ ครับ แสดงออกถึงศิลป์ ท่านี่เพิ่นเอิ้นว่า นี่แหละครับ ท่าหนึ่งครับ ท่าสำคัญที่สุดครับพี่น้อง ท่านี่เพิ่นเอิ้นว่า ท่าแม่ฮ้างลืมผัวซะแล้วครับ ลืมผัวถิ่มลูกน้อยไว้ แม่ฮ้างสิแล่นหนีนำผู้บ่าวได้ โอ้ ปะแป้งทาโต สีดน้ำหอมแล้วสิหนีจากผัวคือจั่งใดบุ แม่ฮ้างลืมผัวครับ ท่าแม่ฮ้างลืมผัวลืมคาว เห็นผู้บ่าวใหม่อยากได้ชู้ใหม่คือจั่งใดบุเพิ่น เป็นการแสดงออกซื่อๆ ครับ แสดงออกถึงศิลป์ครับ การวางฉากวางแผน ให้พี่น้องเบิ่งถึงความสวยความงามครับ ท่าต่อไปครับ หงส์ลอยเวิน หงส์ตัวนี้เป็นหงส์ตัวผู้ครับ เมื่ออายุเต็ม 5 ปียามใด หงส์ตัวนี้ครับ สิพื้อปีกพื้อหาง แสดงออกถึงความสวย แสดงออกถึงความเป็นเพศผู้นั่นแหละครับ ให้หงส์ตัวแม่ได้มีความเบิ่งแล้วมีความสนอกสนใจ เกี่ยวไปเกี่ยวมาครับ เบิ่งหางเจ้าของ เบิ่งปีกเจ้าของ กางปีกกางหางออกครับ หงส์ตัวนี้บ่เป็นหงส์ธรรมดาครับ หงส์ตัวผู้ หงส์ที่สง่างามครับ แสดงออกถึงความสวยงามครับ ไปเห็นชู้เพิ่นแล้วบัดนี้ครับ เมื่อหงส์ตัวเมียได้เห็นแล้วสิมีความฮักความใคร่ เบิ่งปีกหงส์ เบิ่งหางหงส์ พี่น้องเอ้ย มาเป็นตาอ่อนซ้อนให้แท้บัดนี้ โอ้ย อยากเป็นหงส์ตัวแม่เด้เนาะ ท่าต่อไปครับ ท่าพระรามแผงสอนครับ แผงหาคู่ครองครับ เล็งเห็นแล้วครับ สาวซ้ำน้อยยิงธนูใส่ทันทีครับ ถืกผู้ใดเนาะ บาดนี้เนาะ ถืกไผก็จับเอาเด้อ ถืกผู้ใดผู้นั้นได้โชคดีล่ะครับ แผงสอนแล้วเรียบร้อย ท่าต่อไปครับ 32 ท่าครับ เป็นท่าฟ้อนแสดงออกถึงความสวยความงามเป็นเอกลักษณ์ของสมจิต บ่อทองครับ ฝากไว้นำแน่ พี่น้องผู้บ่เคยเห็นครับ ก็สิได้เบิ่ง ผู้เคยเบิ่งแล้วก็สิได้เห็นอีก ฝากซีดีชุดนี้ สยามธุรกิจบันเทิงเพิ่นฝากมาครับ โอ้ย อ่อนซ้อนสาดเด้ พี่น้องชาวไทยอีสานเฮาเอ๋ย คันผู้ใดได้ยินเสียงพิณเสียงแคนน้ำตาย้อยแล้ว เพิ่นว่าผู้นั้นอายุสั้นตั๊ว คันเสียงพิณเสียงแคนดังขึ้นมาพี่น้อง จิตใจยังเพลิดเพลิน ยังห่าว ยังม่วนอยู่ เพิ่นว่าผู้นั้นอายุยืนครับ ขอฝากผลงานชุดนี้ไว้ครับ เป็นวีซีดีชุดใหม่ ใหม่อีหลีครับ ใหม่ล่าสุดจริงๆ ขอฝากการฟ้อนแสดงออกถึงศิลป์จากพระเอกหนุ่มนาฏศิลป์ครับ แสดงออกถึงศิลป์ครับ ซึ่งได้รับเกียรติอย่างสูงสุดครับ สยามธุรกิจบันเทิงครับ เจ้าของสำนักงานครับ วิเชียร รอดชมพู ให้ฉายาว่าเป็นพระเอกหนุ่มนาฏศิลป์ของภาคอีสานในประเทศไทยคนแรกครับ การฟ้อน การวางฉาก วางแผนครับ แสดงออกถึงความสวยงาม หงส์ตัวนั้นฟ้อนมาแล้วครับ บินมาหาคู่ครองเพิ่น มาเห็นผู้สาวแล้วบ่อยากหนีแล้วครับบัดนี้ มาเห็นก็มาเห็นพี่เห็นน้องชาวไทยอีสานนี่ล่ะ ผู้กำลังเบิ่งอยู่เดี๋ยวนี้ล่ะ เหลียวเห็นแล้วครับ บ่อยากหนีเด้อเพิ่นครับ หงส์ตัวนี้ครับ พื้อปีกพื้อหางให้เบิ่งความสวยความงาม ความอ่อนช้อยแสดงออกถึงศิลป์ครับ เกี่ยวไปวนมาอยู่นี่ล่ะ โอ้ย อ่อนซ้อนเด้ ย่านเด้ ย่านได้แล่นนำหงส์ตัวนี้เด้ เพิ่นว่า สมจิต บ่อทองครับ ฉายาพระเอกหนุ่มนาฏศิลป์ฟ้อน 32 ท่า พี่น้องทั่วประเทศไทยในภาคอีสาน บ่ว่าสิเป็นทั่วประเทศนั่นแหละครับ ให้แฮงใจกันด้วยดีตลอดมา ขอฝากชุดนี้ไว้ในอ้อมใจแฟนเพลงหลายๆ เด้อ ขอฝากเป็นของกำนัล เป็นความสุขของแฟนเพลงที่ฮักนี่ล่ะ สยามธุรกิจบันเทิงเพิ่นฝากมาครับ ขอฝากไว้นำแน่ วีซีดีชุดนี้ครับ การฟ้อน 32 ท่าของพระเอกหนุ่มนาฏศิลป์ สมจิต บ่อทองเป็นคนฟ้อนให้พี่น้องเบิ่งครับ สยามธุรกิจบันเทิงเสนอ สวดๆ ให้แน่